Kephek manwi yaktun khlainai sikla khoroknwino romkha police, borokni thani mankha phekjaknai manwi khwnwi. Mamatiani simi Bubagrakhor Agulio yaba tablet phalna phaiwi police rok bai romjakha yaktun khlainai khoroknwi. November talni laithanai 26 salmarini horo Salthang thanani police rok bike o kajak kephek manwi yaktun khlainai khoroknwino romwi mankha. Srangsalo sanjani jorao Ramnagar phari OC SI Munish Palni thani koktwma sogwio. Bamutiani sikla rok kephek manwi twiwi Ramnagarni phaising thanglainani hwnwi. O koktwmano khwnawi Ramnagar pharini OC SI Munish Pal Salthang thanani police officer Rana Chatterjee no koktwma rohorkha tei o koktwma manwi OC Rana Chatterjee police rokno logio twi Ramnagar amchaio abhiyan khlainani chengkha. Abhiyan khlaimungni jorao Pragati Road amchaio bike o kajak sikla khoroknwino nugwi bike kasukha tei o sikla khoroknwini thani rwtwkmung khlai mankha 10,000 yaba tablet. Logi logi khoroknwini mungwi NDPS kerongni bisingtwi mamla yachagwi nahakha Salthang thanani police. Romjaknaini mung Sujit Dotto, kami Uttor Bamatia, tei khoroksani mung Suman Sarkar, kami Kalikapur. Sangrong salo romjaknai rokno police remand sanwi Dorbanogo tisajakha. Tabuk police remand-o narwkjak o romjaknai khoroknwi. Phasalo Sodor Bwkhaste police tangphang Dev Prasad Rai koktwma thumnaini bwskango o kok sakha. দেওয়া হয়। অ্যাকর্ডিংলি রানা চ্যাটার্জি সঙ্গে আরও কয়েকজন অফিসার সহ ওই এলাকাতে গিয়ে মানে তল্লাশি চালায় এবং ওই দুইজন ব্যক্তিকে আটক করা হয়। তাদের সাথে একটা বাইক ছিল, সেই বাইক সহ তাদেরকে আটক করা হয় সেই প্রগতি রোড এবং গাঙ্গাইল রোডের ব্যাক সাইড যেটা, ওই জায়গায়। তো অ্যাকর্ডিংলি সার্চ করার পর ওদের কাছ থেকে ইয়াবা ট্যাবলেট পাওয়া যায় 10,000। Sodor Bwkhaste police tangphang Dev Prasad Rai bo teibo sakha, romjaknai kephek manwi khwnwi yaktun khlainai khoroknwino swngphirna bagwi police tei juda juda agency ni tangphang rokni kwthalaimung bai kaisa team khawi borokno swngphirjagwi tongo. O patimungo kwrwngjak keboni mung da tong, abono cherwi nai tongo Salthang thanani police. Tei je kephek manwi mankha, aboni hati rangmari 10 ni simi 12 lakh wngnai hwnwi sawi mankha. তো তাদেরকে জিজ্ঞাসাবাদ করা হয় প্রাথমিকভাবে, পরবর্তী সময়ে একটি সুনির্দিষ্ট কেস নেওয়া হয় এনডিপিএসে এবং তাদেরকে কোর্টের থেকে রিমান্ড চেয়ে আনা হয়। প্রাথমিক জিজ্ঞাসাবাদে এতটুকু বোঝা গেছে, বামুটি এবং কালীবাজার এলাকার যে কোনো জায়গা থেকে ওরা এই কন্ট্রাব্যান্ডস, মানে এই এনডিপিএসগুলি ওরা, আইটেমগুলি ওরা কালেকশন করেছে এবং শহরের কোথাও না কোথাও অথবা শহরের বাইরে কোথাও না কোথাও সেগুলিকে তারা ডিসপোজ করার জন্য, মানে বিক্রি করার জন্য নিয়ে আসছিল। তো ওদেরকে জয়েন্ট ইন্টারোগেশন টিমের মাধ্যমে, বিভিন্ন এজেন্সির মাধ্যমে একটা joint interrogation team করে ওদেরকে জিজ্ঞাসাবাদ চলছে এবং আমাদের দৃঢ় বিশ্বাস আমরা এই এনডিপিএস, মানে ইয়াবা ট্যাবলেটের যে সোর্সটা আছে, সেই সোর্সটা আমরা পেয়ে যাব এবং ওকে অ্যারেস্ট করতে পারবো এবং আরও কিছু সিজ করতে পারবো এবং যে যে জায়গাগুলোতে বিক্রি করে, ওই নেটওয়ার্কগুলিও আমরা ডিটেক্ট করতে পারবো। তো যাদেরকে অ্যারেস্ট করা হয়েছে, এদের নাম হচ্ছে সুজিত দত্ত, যার বাড়ি হচ্ছে উত্তর বামুটিয়া, এবং আরেকজন সুমন সরকার, যার বাড়ি হচ্ছে কালিকাপুর। বাজার মূল্য কত? আর যে বাইকটা আছে, সেই বাইকটার নাম্বার হচ্ছে, বাইকের নাম্বারটা কই? কই রাখছে? TR 01 P 6732। বাইকটা কোন নিজেরই? হ্যাঁ, নিজের বাইক। এখনো যেহেতু ডকুমেন্টগুলি আমরা চেক করছি সব। আর বাজার মূল্য কেমন হচ্ছে? বাজার মূল্য 10 টু 12 লাখস হবেই। এখন যেটা বাজার মূল্য 10 টু 12 লাখস। কালো বাজার এটা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া। ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই।